côn mẹ ở tục côn nơi ti cái lại na cả đôi côn châu chăm tục mình trơi phơi luôn ở miền Pành Hà trơi để phơi luôn ở off Pành Hà có mà rồi chặt tôi nè đặt tí hai trơi đầm coi luôn ấy tục ai bạc tỷ mình lúc lọ cứ mình lúc để chết tu miền luôn ai côn mẹ ở tục côn mình trơi nền tiền để dây à cọ thì cào nè đặt tí lại pro bà kê ban đăng riêng hải kê rồi mấy miền tục nâng khăn cào mà rồi côn vinh tụi bay nơi chim pua mốc cả đôi bà côn trong để dây ở vậy côn trơi tăng chất mê ta ở ban suối bùa xanh xong để dây côn cầm phơi cất thả ở phục mà đai kế ở phục mà đai dương bong ôn kế bong ôn dương chuyện đàn nơi tay mà nè ấy ai phải giặt cùng nứt nơi chỉ mùi nhiệt mít ai phải giặt thành đầy côn nè ở phục côn công cặp bay cao mau đầm bay miên thì cái đây tục làm bạc lại nông vây khmei côn trơi rốt thì cái đây sốc chỉ mùi nâng ca riêng sốt prom đời riêng đăng riêng chỉ vật nông vây cầm lọ sờ mỏng côn trơi rốt nơi thì cái đây sốc chỉ mùi nâng ca co sang chỉ vật riết chom chỉ vật để tam ca chết đăng nông vây cướp cướp để côn trơi rốt thì cái đây sốc chỉ mùi nâng chỉ vật cua xa nông vây chỉ để côn trơi rốt nơi thì cái đây sốc chỉ mùi nâng thì cái đây ngọc lời chật ca ban nơi Pành Nhá mà mau nơi thì cái đây sốc côn này ở tục côn cặp bay nực trên nơi pe để côn miền ca thuần tròn khăn ca riêng sốt sôm côn cất thả ca riêng sốt triệt phê châu từ rốt từ đây sầm rạch ca riêng sốt triệt phê châu từ rốt từ đây sọc ca riêng sốt triệt phê châu từ rốt chơi chùm nè với chia tục triệt nế ca bật tục triệt trường đà côn này ở phong bà côn bà na trên nu lõ côn cua đăng pe để lý nâng cua phải bị bắt ở trời pe đạp pe nhắm côn trời nhầm đạp pe kênh côn trời kênh đạp pe cào côn trời cào đạp pe riến côn trời riến đạp pe lên côn sầm lên đạp pe để trời phơi nơi ở vây ná côn trời để phơi nơi ở vây nút ở bất bật cật pe về lý tầm pe si nơi sập sẵn côn này ở phục bà côn chui khuôn anh mình bán lẹ khóc cứ phục nâng mà tại bà côn chui khuôn anh bán lẹ đây sập bái chất trên kế cứ ở phục mà đây rồi bà côn nâng anh về miền Pành Hà tiện tôm nâng côn trời côn rột hai mi Pành Hà hai dụng mau pichar na cài thay côn trời đọt sải Pành Hà đòi Pành Nhà cộng đọt sải Pành Hà đòi cá khăn cao ở sọc nơi pe khăn mình dưỡng tay để làm ngon côn này ở tục côn công chỉ mà chặt bầm nó profer ai côn anh chỉ tục côn cầm châu chặt chay rồi bỏ pra sầm quật của ai mẹ ở tây côn trai chặt chay triêm riệp chăm ai miền prom mà mình miến nâng mình chẳng bạch tế cứ mình trai pra nơi rồi bỏ nục lại mê rì diệt lõ chia sầm bắt đo bạc tỷ côn mẹ ở phục bà côn mình trong ở bài mít côn cùng cháy bạ mít ai ca cho chật sống rất để công nè để tiền ca lui giờ bác nè để tí khóc chẳng chắp bắp khóc chẳng xa là thổ côn cho chăm tục thả trọc sầm bắt mê bạ rồi bác dưỡng chào ai lui dột từ bàn tay chùm này về chia nơi chóp chùm mũi nâng khluôn nè ná cờ lui dột từ mình bàn đà với chia cầm nóc chóp nâng khluôn côn này ở phục côn cầm tay tiết kê giật nhọc bê pro kê ai thuần tròn mình trong thật tùl rừng ní côn ai chân kê bàn luôn anh ban ở nam một xe giờ nhối côn có mình tinh chặt đa pro này côn này ở phục cầm tay tiết kê giật nhọc bê từ rô kê ở kê trê o ní chia đầm ná rồi bóp mà nút là o côn này ở phục bà côn tay tiết này đã tí cầm châu tình tục đê cho bóp kê ví từ kê anh nhà ca châu từ hai công rồi viêm rút rơi ở vây lại hãy côn miền tu nè ti sợ sao nơi ở vây để côn cua sợ sợ nè ti rồi bọc côn không thành nặng chỉ phiếu thử mùi sầm đại ca cờ rục đọc và cua chỉ thông để cua cờ rục ti ao ca nật ná nâng khiết chỉ mất đo mẹ tội bay ao ca đi rê đo mẹ chặt xe rư mẹ chặt sầm này nút đòi tệ sợ sao
ត្រូវប្រយ័ត្នក្នុងការរិះគន់និន្ទានៅរឿងអ្វីមួយភ្ញៀវល្អដូចជាផ្កាដែលគេចូលចិត្តកូននៅឪពុកការក្រែងចិត្តជាសម្បត្តិរបស់មនុស្សល្អបើកូនទៅណាមកណាកុំឲ្យគេរងចាំមុននឹងកូនទៅទីណាកូនត្រូវប្រាប់អ្នកធំក្នុងផ្ទះឬក្នុងកន្លែងនោះកាលគេបានដឹងហើយគេនឹងជួយទំនុកម្រងកូនក្នុងកិច្ចការដែលចាំបាច់សុជីវធម៌កើតមកពីការក្រែងចិត្តអ្នកដទៃកូននៅឪពុកកូននៅទីណាក៏ដោយមិនត្រូវសាងសត្រូវឡើយបើកូនជាមិត្តនឹងមនុស្សគ្រប់គ្នាមនុស្សគ្រប់គ្នាក៏ជាមិត្តជាមួយនឹងកូនដែរកូនចូលនឹករលឹកជានិច្ចថានៅលើផែនដីនេះបើយើងមានសត្រូវតែម្នាក់ក៏វាច្រើនណាស់ទៅហើយចូលកូនកំពេញចិត្តធ្វើឲ្យគេស្អប់ទាំងកូនខ្លួនឯងក៏កុំចូលចិត្តស្អប់អ្នកដទៃឡើយសាងមិត្តកុំសាងសត្រូវកូនមានឪពុកបើអ្នកដទៃធ្វើខុសមកលើកូនចូលកូនកុំយកកំហឹងទៅទប់ទល់ឲ្យសោះកូនត្រូវឲ្យអភ័យហើយត្រូវសម្លឹងទៅរកសេចក្តីល្អរបស់គេឲ្យបានច្រើនបើកូនរកអំពើល្អរបស់គេមិនឃើញទេកូនត្រូវតែអាណិតគេព្រោះគេកំពុងតែមានគ្រោះកាចចូលកូនមេឪពុកចាំទុកថាគេមានផ្នែកបែកមិនល្អកូនកុំខ្នឹះកូនត្រូវជ្រើសរើសយកសល្អគេមានជាប្រយោជន៍ហើយប្រកម្មឈ្មោះនិព្វានខុសប៉ុន្មានជាបាបប្រគ្រោះរបស់គេការគ្រប់គ្រងចិត្តនាំមកនូវសេចក្តីសុខកូនមានឪពុកកូនកុំឆ្លោះជាមួយអ្នកដទៃកូនកុំនិយាយអាក្រក់ពីគេកូនកុំមើលងាយមើលថោកដល់អ្នកណាឡើយកូនកុំខឹងក្រោធដាក់អ្នកដទៃងាយបើកូនខឹងកូនត្រូវដើរទៅងូតទឹកទៅអាមជាភៅហើយកូនត្រូវទន្ទិញពាក្យថាឲ្យអភ័យអភ័យទានជាទានដល់ប្រសើរកូនមានឪពុកកូនត្រូវជួយអ្នកដទៃជួយដោយស្មោះត្រង់ជួយដោយការនិយាយជួយដោយការប្រឹក្សាជួយដោយកម្លាំងកាយក្នុងការងារដែលត្រឹមត្រូវការជួយអ្នកដទៃធ្វើឲ្យកូនបានសប្បាយចិត្តនៅពេលដែលការងារបានសម្រេចទឹកចិត្តល្អគឺជាទីប្រាថ្នារបស់មនុស្សក្នុងលោកសូមឲ្យកូនមានទឹកចិត្តល្អដល់មនុស្សសត្វទាំងឡាយទឹកចិត្តល្អប្រៀបដូចជាទឹកបរិសុទ្ធកូនមានឪពុកម្ដាយមានតែចាស់ទៅនឹងនៅចិញ្ចឹមកូនរហូតមិនបានឡើយកូនត្រូវរកវិជ្ជាជួយខ្លួនឯងបើកូនបានសុខឪពុកម្ដាយសប្បាយចិត្តណាស់ពុកនិងម៉ែតែប៉ុណ្ណេះចេះតែចាស់ប្រកបណាស់ច្បាស់ជាប្រត់ខាត់មិនបានកូនត្រូវខំនាំវិជ្ជាមកដាក់ប្រាណទើបកូនបានទីពំនឹងពឹងអាស្រ័យមនុស្សអត់វិជ្ជាដូចនាវាអត់ចង្កូតកូនមានឪពុកកូនចូលអប់រំចិត្តឲ្យចេះព្រមទទួលនៅសេចក្តីពិតនៃជីវិតកូនមិនចាំបាច់ចង់ឲ្យអ្វីនៅដដែលនោះទេព្រោះវាមិនបានដូចចង់ឡើយហើយការមិនបានដូចចង់ក៏ជាទុក្ខចូលកូនចាំទុកថាដរាបណាមនុស្សយើងមិនតន់ស្លាប់ទេដរាបនោះមនុស្សយើងរមែងបានជួបនៅរបស់ដែលប្រែប្រួលរហូតជានិច្ចមិនទំនាស់នឹងរបស់ពិតទៅបានសុខកូនមានឪពុកបើកូនស្អប់គេខ្លាំងកូនក៏មានទុក្ខខ្លាំងដែរបើកូនស្អប់គេតិចកូនក៏មានទុក្ខតិចដែរបើកូនមិនស្អប់គេទេកូនមិនមានទុក្ខឡើយការស្អប់គ្នានឹងគ្នាធ្វើឲ្យលោកនេះមានការបែកបាក់ព្រោះវាជាការទម្លាយគ្នានៅក្នុងលោកទាំងមូលចូលកូនកុំក្រោធកុំស្អប់គ្នាឡើយចូលកូនគិតថាក្រោធគឺល្ងងមោហោគឺឆ្កួតមិនក្រោធល្អជាងនឹងបានជាអ្នកមិនល្ងងមិនឆ្កួតបុរាណបានពោលថាបើឆ្កែខំកុំខំឆ្កែវិញកូនមានឪពុកមាសប្រាក់ដែលម៉ែរកមកឲ្យកូនសម្រាប់សិក្សារៀនសូត្រសូមឲ្យកូនចាយវាយ៉ាងប្រយ័ត្នកុំកបីខ្ជិះខ្ជាយឡើយចេះញ៉ាំចេះប្រើចេះទុកដាក់ជាដើមដូច្នេះកូនរមែងមិនលំបាកហើយតទៅកូននឹងអាចជួយអ្នកដទៃបានទៀតផងគំនិតចាត់ទុកជាលេខ1ជំនួយចាត់ទុកជាឧបករណ៍
កូនមានឪពុកព្រះសម្មាសម្ពុទ្ធបានទូន្មានទុកមកថាយើងខ្សែគប់មនុស្សយ៉ាងណាយើងក៏ជាមនុស្សយ៉ាងនោះដោយនិទានអំពីសត្វសេកមួយគូសេកមួយទៅនៅនឹងតាបោះសត្វសេកមួយទៀតទៅនៅនឹងពួកចៅដោយតែឪធ្លាប់បាននិទានឲ្យកូនស្ដាប់ហើយគឺថាសេកមួយល្អសេកមួយអាក្រក់កូននឹងខ្សែគប់ជាមួយអ្នកណាត្រូវឲ្យប្រយ័ត្នប្រយែងកូនត្រូវគិតជានិច្ចថានឹងមិនយកសម្រាប់តាមមនុស្សអាក្រក់ឡើយមិនខ្សែគប់មិនមែនបានន័យថាស្អប់ទេកូននេះឪពុកកូននឹងរស់នៅក្នុងโลกនេះបានយ៉ាងមានសេចក្តីសុខដោយមេត្តាឲ្យសេចក្តីស្រឡាញ់និងប្រាថ្នាល្អចំពោះមិត្តករុណាជួយមិត្តមិនសង្ឃឹមការតបស្នងមុទិតាត្រេកអរតាមនៅពេលអ្នកដទៃបានសម្រេចឧបេក្ខាមានការសម្លឹងជាកណ្ដាលដោយស្មារតីនៅពេលជួយអ្វីគេមិនបានព្រោះសត្វលោករមែងប្រព្រឹត្ត